ขอความนอบน้อมจงมีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์นั้น ขอนมัสการซึ่งพระธรรม อันเป็นกำสั่งสอนของพระผู้มีพระภาค ขอระลึกรำพึงถึงคุณของพระอริยสงฆ์เจ้าสี่กู้แปดจ๋ำพวก กราบไหว้สาครูบาอาจ๋ารย์เจ้าด้วยความเคารพ เจริญสุขสวัสดี สาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ขณะนี้ท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันพุธ ตั้งแต่เวลา 5 นาฬิกาจนถึงเวลา 6 นาฬิกา เป็นเวลาอยู่ 1 ชั่วโมง และเจ้นเกยดำเนินรายการโดยอาตมาภาพ อนาลัย เจ้าอาวาสวัดหนองเงือก ตำบลแม่แลง อำเภอป่าซาง จังหวัดละปูน โดยตี้สาธุชนญาติโยมสามารถติดตามรับฟังรายการดังกล่าวได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบอนุโมทนาหลวงป้อท่านพระครูปริยัติยานุศาสตร์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ อนุโมทนาเป็นอย่างยิ่ง หลวงป้อท่านพระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน สถานีวิทยุกระจายเสียงคลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง ขออนุโมทนากับคณะของคุณโยมรัตดา อินตะงาม มา ณ โอกาสนี้ และสถานีวิทยุกระจายเสียงทุกๆ คลื่น ตี้ทำการลิงก์และกระจายเสียงสัญญาณ เพื่อธรรมะเถิงแด่โสตประสาทของบรรดาสาธุชนญาติโยมทุกๆ ท่าน โดยตี้ท่านสามารถติดตามรับฟังรายการได้ช่องทางตางยูทูบย้อนหลัง หรือยูทูบไลฟ์ฟังสด ก็ขออนุโมทนากับทุกๆ ท่านทุกคน มา ณ โอกาสตี้นี้ตวย โดยตี้สาธุชนทุกท่านสามารถโทรเข้ามาร่วมในจ้วงต๊ายของรายการได้ตี้หมายเลขโทรศัพท์ 064 092 0919 064 092 0919 สาธุชนญาติโยมพุทธบริษัททุกท่าน เจ๊าวันนี้ชุ่มฉ่ำไปต๋ามๆ กั๋น บางสถานตี้ก็ บางพื้นที่ก็มีฝนตกลงมาเมื่อคืนนั้นก็เป๋นตี้น่ายินดีปรีดา คือไล่ความฮ้อนอบอ้าว ซึ่งมีอุณหภูมิค่อนข้างสูง เพราะว่าอากาศในช่วงเมื่อวันก็ฮ้อน เมื่อคืน เมื่อความฮ้อนถูกเก็บไว้แล้วก็ระบายออกมาจากปื๊นแผ่นดินก็ดี ก็จะหันว่าเกิดความฮ้อนสะสม แล้วก็ทำหื้อเฮาท่านตังหลายนั้นนอนหลับยาก ต้องอาศัยเครื่องปรับอากาศหรือพัดลมเป๋นส่วนใหญ่เลยทีเดียว ก็อากาศก็เปลี่ยนแปลงไปบ่อยครั้ง ได้ยินข่าว ติดต๋ามข่าวเกี่ยวกับโรคระบาดโควิด-19 ก็เริ่มตี้จะปิ๊กป๊อกมา ก็ต้องดูแลสุขภาพกั๋นหื้อดีโตยศรัทธาสาธุชนญาติโยมทุกท่าน ทีนี้เฮามาอู้กั๋นในเรื่องของโรคภัยไข้เจ็บตี้มีอยู่ตางใจ๋ อันเนี้ยสำคัญ และดูเหมือนว่าจะสำคัญไปกว่าโรคภัยไข้เจ็บตางภายนอก เพราะศรัทธาญาติโยมลองสังเกตว่า ถ้าคนตี้เจ็บป่วยตางก๋าย แต่ถ้าจิตใจ๋เข้มแข็ง ก็ยังมีแฮงตี้จะก้าวต่อไป ยังมีใจ๋อันหนักแน่นมั่นคง บ่ย่อท้อต่อโรคภัยไข้เจ็บต่างๆ ก็ยังสามารถดำรงชีวิตเหมือนปกติคนทั่วไปด้วยซ้ำ หรืออาจจะบ่ปกตินัก แต่ก็สามารถตี้จะนำปาร่างก๋าย หื้อไปสู่ก๋านทำกิจกรรมอื่นใดหื้อได้สำเร็จลงได้ แต่ถ้าเมื่อใดคนเฮาเจ็บป่วยตางใจ๋ นั่นก็คือว่าปะปัญหาอุปสรรครุมเร้าเข้ามา หรือเมื่อใดก็ต๋ามตี้เฮามีความฮู้สึกถูกกระทบด้วยผัสสะ ต๋ากระทบฮูป เกิดความปอใจ๋กา บ่ปอใจ๋กา หูได้ยินเสียง เกิดความปอใจ๋บ่ปอใจ๋ ฮูดังได้กลิ่น ลิ้นได้ฮับรส ร่างก๋ายสัมผัสเย็นฮ้อนอ่อนแข็ง ก็เกิดความปอใจ๋พ่องบ่ปอใจ๋พ่อง โดยเฉพาะความบ่เปิงบ่ปอใจ๋ ก็เป๋นตี้มาของความตุ๊กข์อันยิ่งใหญ่นัก ความตุ๊กข์เหล่านี้ ศรัทธาญาติโยม มันเป๋นเสมือนดังโรคภัยไข้เจ็บ ตี้เกิดขึ้นกับจิตใจ๋ของเฮา คอยบีบคั้น เบียดเบียน ทำหื้อเฮาเกิดความบ่สบายใจ๋ และเมื่อบ่สบายใจ๋นักเข้านักเข้า ก๋ายกับใจ๋มันเชื่อมต่อกั๋น ก็เป๋นเหตุเป๋นปัจจัยหื้อร่างก๋ายนั้นบ่สบายไปตวย ญาติโยมลองสังเกตตั๋วเฮา เวลาเฮากึ๊ดอะหยังนักๆ แล้วมันป่งบ่ตก หรือบ่มีตางออก สุดท้ายแล้วร่างก๋ายมันจะทรุดโทรมลง หน้าหมองดำก่ำเศร้า ร่างก๋ายจะนอนบ่หลับ เมื่อนอนบ่หลับก็เสียสุขภาพ แล้วก็ในตี้สุดก็จะเป๋นโรคภัยไข้เจ็บ เจ็บป่วยออดๆ แอดๆ อันนี้ก็ด้วยสาเหตุของก๋านตี้เฮามีภาวะแห่งจิตใจ๋ตี้บ่สามารถจะปลงวาง หรือบ่เข้าใจ๋ธรรมชาติของชีวิต หรือจะฮ้องแหมอย่างเป๋นภาษาพระเปิ้นฮ้องว่าบ่ตันมัน รู้ไม่เท่าทันปัจจุบันอารมณ์ เป๋นกั๋นทุกๆ คน ศรัทธาสาธุชนญาติโยม เพราะว่าคนตี้บ่เป๋นคือพระอรหันตเจ้า เนื่องจากว่ามีสติสมบูรณ์ 100% แต่ถึงอย่างใดก็ต๋าม มนุษย์เป๋นสัตว์ตี้สามารถพัฒนาตั๋วเก่าได้ องค์พระสัมมาสัมพุทธเจ้าจึงเลือกตี้จะมาตรัสรู้ตี้ภพภูมิแห่งความเป๋นมนุษย์ เพราะว่ามนุษย์นั้นสามารถพัฒนาตั๋วเก่าขึ้นไปได้ ถามว่าสัตว์อื่น เหล่าอื่นเนี่ย บ่ว่าจะเป๋นสัตว์เดรัจฉาน เปรตวิสัย หรือเป๋นเตวดาพรหมต่างๆ พัฒนาตั๋วเก่าบ่ได้กา คำตอบก็ตอบว่าพัฒนาได้ แต่ก๋านพัฒนาของเขาเหล่านั้น ก็จะมีอุปสรรคปัญหา หรือสิ่งตี้ทำหื้อเกิดความลุ่มหลง เป๋นเหตุปัจจัยหื้อเขาพัฒนาได้จ๊า หรืออาจจะบ่ได้พัฒนาเลย ยกตั๋วอย่างเช่นว่าสัตว์เดรัจฉาน ถ้าหากว่าเฮาได้ไปสลำคำกาไปเกิดด้วยอำนาจของโมหะความหลงแล้วเนี่ย โอกาสตี้จะรอดจากความเป๋นสัตว์เดรัจฉาน หมูหมากาไก่ สัตว์เล็กสัตว์น้อยต่างๆ เหล่าเนี้ย ตี้อาศัยอยู่ในภพภูมิเดียวกั๋นกับเฮาเนี่ย ศรัทธาจะหันว่ามันบ่ค่อยมีสติ มันจะมีความตื่นกลัวด้วยภัยธรรมชาติ มันจะหลบหลีกภัยเฉพาะหน้า กั๋วก๋านฆ่าสำหรับไปเป๋นอาหาร ก๋านล่า หรือก๋านสืบพันธุ์นะ หรือก๋านปกป้องตี้อยู่อาศัยของเขา มันจะมีความหวาดระแวงอยู่บ่อยครั้ง ซึ่งบ่สามารถจะเกิดสติหรือสมาธิอันตั้งมั่นได้ อันนี้แหละก็เป๋นตี้มาของกำว่าก๋านสะสมจิต เมื่อก่อนต๋ายอาจจะถูกล่าพ่อง ต๋ายด้วยความอาลัยห่วงข้องพ่อง โอกาสตี้จะเกิดขึ้นมาเป๋นมนุษย์นั้นแสนน้อยยิ่งนัก เพราะสัตว์เดรัจฉานเนี่ย จะไปอยู่เกิดอยู่เป๋นสัตว์เดรัจฉาน แล้วจะปิ๊กมาเป๋นคนเนี่ย เรียกว่ามีโอกาสน้อยที่สุดเลยนะ หาได้ยาก ขณะเดียวกั๋นไปเกิดเป๋นสัตว์นรก เปรตวิสัย สัตว์นรกก็ทนทุกข์ทรมานด้วยความเจ็บปวด ด้วยอำนาจของไฟ ด้วยอำนาจของก๋านลงโทษด้วยวิบากกรรมต่างๆ เหล่านั้น ก็ทนทุกขเวทนากว่าจะป๊นขึ้นมาก็ยากเหลือเกิน ระยะเวลาตี้อยู่ก็ยาวนาน จะไปเกิดเป๋นเปรตก็บ่มีสมาธิอันตั้งมั่น เขาเอาความฮู้สึกเหล่านั้นก็ไปจับอยู่ตี้ความหิวโหยอย่างเดียว ความหิวโหยและอสุรกายคือความหนาวเหน็บ ต้องทนทุกขเวทนาอยู่ตี้หั้น ต๋ายไปแล้วด้วยจิตอันเป๋นอกุศล ก็บ่สามารถจะมาเกิดเป๋นคนได้ ก็เวียนว่ายต๋ายเกิดอยู่ตี้หั้น จ๋นกว่าจะป๊นตุ๊กข์ป๊นวิบากกรรม ซึ่งบ่ฮู้ว่าเมื่อใด นั่นก็ขึ้นอยู่ด้วยวิบากกรรมแห่งเหล่าสัตว์นั้นๆ ไป ถ้าถามว่าไปเกิดเป๋นเตวดาดีก่อ ดีก่า เตวดาก็ดี เตวดาพัฒนาตั๋วเก่าได้ แต่ว่าเตวดานั้นจะติดในความสุขแหมเนาะ ตะกี้น่ะ หมู่เปรต หมู่สัตว์หม้อนรกนะ หมู่สัตว์เดรัจฉาน หมู่หมากาไก่ สัตว์สิงหิ่งห้อยหมู่เนี้ย ติดในอกุศลนะ เพราะว่าจิตใจ๋มันเป๋นละวุ่นละวือ แต่เตวดานี่ไปเพลิดเพลินแหมละ เพลิดเพลินในภาษาพระเปิ้นฮ้องว่านันทิราคะ คือความยินดีปอใจ๋ ความยินดีปอใจ๋ในสิ่งตี้ตั๋วเก่าอยู่ ภพภูมิตั๋วเก่าอยู่ คือเตวดาเนี่ยเกิดขึ้นด้วยอำนาจของบุญตี้ตั๋วเก่าได้กระทำนะ ได้สร้างหื้อตานก็ดี แล้วก็ฮักษาศีลก็ดี ได้ตานนัก โอ้ สมัยยังคนตานแต๊ตานว่า ฮักษาศีลดี วันศีลวันธรรมเนี่ยบ่เกยขาด แม้ว่าบ่ได้ไปวัดก็ฮักษาศีลอยู่ตี้บ้าน ก็เป๋นเหตุเป๋นปัจจัยเมื่อสิ้นชีพ ก็ไปบังเกิดเป๋นเตวบุตรเตวดา ก๋านบังเกิดเป๋นเตวบุตรเตวดานั้น ก็นำมาซึ่งความเพียบพร้อมต่างๆ ในบุญตี้ตั๋วเก่าได้กระทำแล้ว ทรัพย์สินสลิงคารอันเป๋นของติ๊บ และยิ่งเกิดใหม่นั้นก็ดูมีผิวพรรณวรรณะงามแล้ว แต่พอยิ่งอยู่เมินไปเมินไปก็ยิ่งหนุ่มยิ่งสาวเข้าไปติ๊กๆ อะ ยิ่งงดยิ่งงาม เป๋นเรื่องตี้แปลกเนาะ โลกมนุษย์คนเฮาเนี่ย เกิดมาน้อยๆ เนี่ย ผิวบางบอบบาง แป๊ง่าย ยิ่งใหญ่ขึ้นมาก็งดงามกั๋น แล้วก็ก้าวไปสู่ความเป๋นผู้ใหญ่ และก้าวไปสู่ความแก่ชรา แล้วก็ต๋ายลง แต่เตวดาหมู่นี้เนี่ย อาศัยความตี้ว่าเกิดขึ้นครั้งแรกนั้น ก็บ่ถือว่าแก่นะ จะเปรียบเทียบไปก็เหมือนคนก๋างๆ คนอย่างเฮา แล้วก็ก้อยหนุ่มลง หนุ่มลง หนุ่มลง อย่างเงี้ย และคนเฮาเนี่ย พอเวลาอยู่ธรรมดาเนี่ย ศรัทธาญาติโยมตังหลาย เฮามีความสุข เฮาบ่มีความตุ๊กข์อันใด เฮาบ่มีโรคภัยไข้เจ็บ บ่มีความฮู้สึกเดือดฮ้อนใจ๋ ถามว่าเฮาจะหันความตุ๊กข์ก่อ เฮาตึงบ่หันความตุ๊กข์ เปิ้นหื้อไปวัดไปวา เฮายังบ่ไปนะ หรือจะไปปฏิบัติธรรม ถือศีลกิ๋นตานก็บ่เอานะ เพราะว่ามันมีความสุขอยู่แล้วไง เนาะ แล้วก็เหมือนกั๋นนะ เตวบุตรเตวดาเหล่านี้เวลาไปเกิดแล้วก็จะยินดีปอใจ๋อยู่ในกามคุณห้า ตางต๋า ตางหู ตางฮูดัง ตางลิ้น ตางก๋าย มีความสุขตางจิตใจ๋ วันๆ ก็มีแต่ความเพลิดเพลิน ชมไปซึ่งปราสาทราชวังอย่างต่างๆ ต๋ามตี้เปิ้นได้กล่าวไว้ นี้ศรัทธาญาติโยมตังหลาย คือเป๋นตี้มาของกำว่าเตวดา เนาะ ได้อย่างดังใจ๋หมด เนรมิตเอาเป๋นของติ๊บ อาหารก๋านกิ๋นก็บ่ต้องกิ๋นอาหารตี้เหมือนคนเฮา เวลาเฮาจะเอาอาหารก๋านกิ๋นไปหื้อเตวบุตรเตวดาเนี่ย ศรัทธาจะไปปากั๋นเอาเป๋นข้าวน้ำกำกิ๋น หรือว่าเป๋นอาหารก๋านกิ๋นเหล่านี้ เพราะเฮาบ่เข้าใจ๋ เฮาบ่ฮู้เนาะ เฮาก็เลยเอาสิ่งเหล่านี้ไป ตี้จริงแล้วเตวบุตรเตวดาเปิ้นชอบดอกไม้ ดอกของหอมนะ บูชาด้วยของหอม และบูชาแหมอย่างนึ่งหื้อเตวดาได้นั่นก็คือธรรมอยู่สองประก๋าน นั่นก็ได้แก่หิริ ความละอายแก่ใจ๋ และโอตตัปปะ ความสะดุ้งกลัวต่อบาป สองธรรมเนี่ยเปิ้นฮ้องว่าเทวธรรม แปลว่าธรรมของเตวดา ทีนี้ ถามว่าพรหมพัฒนาตั๋วเก่าได้ก่อ พรหมก็พัฒนาตั๋วเก่าได้ แต่ก็ติดในฌานสมาบัติแหมอะ นั่งสมาธินะ นั่งสมาธิแล้วก็มีความสุข เบื่อในกามคุณตังห้า แต่ว่ายินดีในรูปฌานและอรูปฌาน นั่นก็คือความสงบสุขตางจิตใจ๋ ตี้ตั๋วเก่านั้นได้เข้าสู่ความสงบเหล่านั้น ทีนี้ต้องบอกศรัทธาญาติโยมก่อนตี้ชอบทำสมาธิว่า เอ๊ะ อั้นก็ข้าเจ้าเขาเนี่ยนั่งสมาธิตลอด แล้วก็เป๋นเหตุจะต้องไปเกิดเป๋นพรหม แล้วก็ยึดติดอยู่หั้นก้าอี้นะ คือสมาธิในตี้นี้มีสองอย่างญาติโยมตังหลาย นึ่งในสมาธิตี้อยู่นอกศาสนาพุทธของเฮา ซึ่งสมาธินอกศาสนาพุทธกับสมาธิ อย่างตี้สองคือสมาธิในพุทธศาสนาของเฮาเนี่ยมันต่างกั๋นอย่างใด มันต่างกั๋นตรงตี้ว่าสมาธิของนอกพุทธศาสนาบ่มีอริยมรรคมีองค์แปด อันเป๋นตางแห่งความหลุดป๊น ตี้พระสัมมาสัมพุทธเจ้าทรงตรัสเป๋นหลักฐานไว้ในพระไตรปิฎกมหาปรินิพพานสูตร ตี้สุภัททปริพาชก อันเป๋นสาวกองค์สุดท้าย ตี้เข้ามาถามพระพุทธเจ้านะ คราวครั้งตี้ศรัทธาญาติโยมได้ศึกษาพระไตรปิฎกแล้วจะลองย้อนไปว่า มีอยู่ครั้งนั้นเนี่ย สุภัททะต้องก๋านจะถามปัญหาพุทธองค์ แต่พระอานนท์เนี่ยบ่ใค่หื้อเข้าไป เพราะว่าจะกวนพระองค์ เนื่องจากว่าพระองค์นั้นเหน็ดเหนื่อยแล้วก็จะปรินิพพานละ เมื่อพระองค์ได้ยินเสียงเอิ๊กอักเอิ๊กอักกั๋นตังนอก ก็ถามพระอานนท์ว่าเสียงใผ พระอานนท์ก็บอกหื้อว่าเสียงสุภัททะ พระพุทธองค์ก็บอกว่าหื้อเข้ามาเต๊อะ เขาจะถามปัญหาเฮาบ่กี่กำอะ เสร็จแล้วเขาก็จะเข้าใจ๋ พระอานนท์ก็เลยหื้อสุภัททะเข้ามา สุภัททะก็เลยถามพระพุทธเจ้าว่า ในบรรดาศาสนาตึงหมดนะ ทั่วโลก และโดยเฉพาะอย่างยิ่งศาสดาตึงหกนะ บ่ว่าจะเป๋นปกุฏกัจจายนะ มัคคิริ โกสาล อชิตเกต กัมพล สัญชัย เวรัฏฐบุตรนะ อย่างหมู่เนี้ย ห้าหกคนเนี่ย ศาสดา หรือว่าเจ้าลัทธิตึงหมดในสมัยพุทธกาลตี้ดังๆ ยุคนั้นน่ะนะฮะ แข่งขันกับพระพุทธศาสนาเฮา ก็ถามว่าใผพ่องตี้เป๋นพระอรหันตเจ้า พระพุทธองค์บ่ตรัสตอบข้อนี้ แต่ก็บอกว่า สุภัททะ เฮาจะแสดงธรรมหื้อฟังนะ ตั้งใจ๋ฟังธรรมเต๊อะ เวลาเฮาเหลือน้อย พุทธองค์ก็เลยแสดงธรรมว่า ในพระธรรมวินัยใด พระธรรมวินัยในตี้นี้ก็คือในศาสนาใดก็แล้วกั๋นเนาะ ในศาสนาใดก็ต๋าม ตี้มีอริยมรรคมีองค์แปด ศาสนานั้นจะบ่ว่างจากกำว่าพระอรหันต์เลย และเฮาตถาคตก็บ่หันว่าศาสนาไหนจะมีอริยมรรคมีองค์แปดเต้ากับศาสนาของเฮาตถาคต ก็คือศาสนาพุทธนี้เต้าอั้น เป๋นเครื่องยืนยันหลักฐานได้ชัดเจนว่า อริยมรรคมีองค์แปดเนี่ย มีเฉพาะศาสนาพุทธของเฮา และอริยมรรคมีองค์แปดเนี่ย เป๋นหนตางเดียว เป๋นหนตางเอก เป๋นหนตางตี้จะนำไปสู่นิพพานได้ ศรัทธาญาติโยม ฉะนั้นแล้วเนี่ย ก๋านตี้เฮาสมาธิของศาสนานอกศาสนากับสมาธิของพุทธศาสนาเฮาจึงมีความแตกต่างกั๋นอย่างอี้ เมื่อคนตี้เปิ้นบำเพ็ญฌานสมาธิไปเกิดบนพรหม เปิ้นก็จะอยู่แต่ในสมาธิ มีความสุขอยู่กับอารมณ์ใจ๋ตี้สงบนิ่งนะ เสวยปีติ เสวยอารมณ์ต่างๆ ก็บ่สามารถตี้จะฟังธรรมของพุทธเจ้าได้ เพราะว่าจิตมีเอกัคคตาเป๋นนึ่งเดียว กำว่าเอกัคคตานึ่งเดียวเนี่ย ศรัทธาญาติโยมเข้าใจ๋กำนี้ก่อฮะ ต้องขออภัยตี้ถามเนาะ บางท่านบ่ดาย ตี้เปิ้นศึกษามาเปิ้นจะเข้าใจ๋ คืออย่างอี้ ศรัทธาญาติโยม ศรัทธาญาติโยมเกยผ่อละครทีวีเนาะ ถ้าแม่ญิงเนี่ย ผ่อดาวพระศุกร์กา ผ่อหนังนั้นหนังนี้อะ ตี้เฮาเกยชอบ อันนี้ตี้ถามดาวพระศุกร์ เพราะว่าคนเฒ่าเนาะ ถ้าเป๋นป้อจายก็เกยผ่อมวยเนาะ ญาติโยมเวลาเฮาผ่อเนี่ย ถามว่าเฮาผ่อหนัง ผ่อละคร ผ่อมวยนี่ เฮาจะต้องเอาสติของเฮา เอาสมาธิไปตั้งมั่นจดจ่อกับเรื่องราวเหล่านั้น แม่นก่อ และทีนี้ใผก็ต๋ามตี้มาอู้กั๋นตังนอกเนี่ย เฮาจะบ่สนใจ๋เลยนะฮะ เฮาจะบ่สนใจ๋เลย อันเนี้ยคือเอกัคคตา คือจิตเป๋นนึ่งเดียวไปสู่ มุ่งไปสู่ตี้หั้นน่ะนะ เฮาจะบ่ได้สนใจ๋สิ่งรอบข้างตังนอก แต่เฮาสนใจ๋เรื่องราวในละครนะ เปิ้นแสดงอย่างใด แล้วก็แหมอย่างนึ่งก็คือ เวลามวยมีอะ เฮาก็จะผ่อแต่นั้นน่ะ คนบางคนก็ยกตี๋นยกมือนะ ทั้งๆ ตี้ลืมตั๋วเก่าอะ ลืมก๋ายตั๋วเก่าเนี่ย แต่ก๋ายนี่มันไปตวยจิตนะ ใจ๋เป๋นนายก๋ายเป๋นบ่าว เฮาก็จะหัน บางคนบางท่านผ่อมวยไปตวย แล้วก็เป๋นตี๋นเป๋นมือไปตวยนะ จิตสั่ง นี่แหละฮะ คือความเป๋นนึ่งเดียว ถ้าเฮาบ่มีเอกัคคตาอารมณ์เดียวแล้วเนี่ย เฮาจะผ่อละครผ่อหนังนั้นบ่ฮู้เรื่อง ยกตั๋วอย่างเช่นว่าผ่อหนังดาวพระศุกร์อยู่ แล้วก็ลูกไห้ บินมาหาลูกแหม โอ้ มันไห้หยัง มันเป๋นหยัง ก็เดี๋ยว หม้อข้าวเต๋าไฟอยู่ตางปู๊น กำเดียวก็จ๋ำเป๋นได้ผ่อ บางเตื้อก็ใผบ่ฮู้มาฮ้องอยู่ตางปู๊น เฮาจะผ่อละครบ่ฮู้เรื่อง แล้วเฮาจะฮู้สึกรำคาญ ถูกก่อ แหมอย่างเวลาเฮาก่ำลังผ่อมวยเข้าได้เข้าเข็มอยู่อะ ม่วนงันนะ ฝ่ายแดงก่ำลังจะน็อกฝ่ายน้ำเงิน เฮาอยู่ฝ่ายแดง โอ้ ก่ำลังม่วน ใผบ่ฮู้มาฮ้อง อยู่ดีกิ๋นดายบอกว่า ปู๊นน่ะ เขาฮ้องไปหยังฮั้วบ้านปู๊นน่ะ สะหลังเตื้อก็ลูกมาฮ้อง อี่แม่บอกหื้อปิ๊กบ้านไปกิ๋นข้าวบ่าเดี่ยวเนี่ย โอ้ มันตึงกิ๋นก่อนเต๊อะ อี้นะ ก็เดี๋ยวแม่ละอ่อนตังยังตังยังมา ว่ากิ๋นก็บ่ต้องกิ๋นเน่อ อันนี้เป๋นเรื่องละเนี่ย เฮาก็โมโห แหมก็ก่ำลังม่วนกับมวยเนี่ยได้ เนี่ยเปิ้นฮ้องว่าเอกัคคตาจิต คือจิตเป๋นนึ่งเดียว คือมันดิ่งลงสู่อารมณ์ใดอารมณ์นั้น เพียงแต่มันต่างกั๋นว่าคนตี้ไปเกิดเป๋นพรหมเนี่ย เอกัคคตาจิต จิตเขาดิ่งสู่สมาธิ ธรรมชาติคนเฮามันจะกึ๊ดวอกกึ๊ดแวก กึ๊ดไปกึ๊ดหั้นกึ๊ดนี่ มันกึ๊ดคนเดียว เฮาบ่ตั้งใจ๋กึ๊ดอะ เปิ้นฮ้องว่ามันแอ่ว แม่นก่อศรัทธาญาติโยมนะ เวลาเฮาอยู่คนเดียวนะ เปิ้นเถิงบอกว่าอยู่คนเดียวให้ระวังยั้งความคิด ถูกก่อศรัทธาญาติโยม ทีนี้เวลาเฮานั่งอยู่นั่งไปนั่งไปน่ะ มันตึงกึ๊ดไปละ มันจะแอ่ว แอ่วของมัน เวลามีใผมาถามว่ากึ๊ดหยัง เออ บ่กึ๊ดลอ ตี้จริงอะมันแอ่วของมันแอ่วไป เนี่ยฮะ เปิ้นฮ้องว่านันทิราคะ ความเพลิน เพลินในอารมณ์ มันบ่มีเอกัคคตาอารมณ์จิตเดียว ทีนี้มันฟุ้งออกไปอย่างเงี้ย มันเป๋นลักษณะแบบนี้ อยู่ในโลกของตั๋วเก่าไป ก็เหมือนกั๋นนะ นะ เพราะฉะนั้นศรัทธาญาติโยมตังหลาย พรหมตี้ไปเกิดนั่นก็จะมีอารมณ์ใจ๋อยู่อย่างอั้น แต่ว่ามนุษย์คนเฮาเนี่ย ผ่อทีวี ผ่อละคร ผ่อหนัง ผ่อมวย มันแบบบ่นิ่งอยู่เหมือนเอกัคคตาจิตนั้น คือหมายความว่ามันไปเจอเหตุการณ์ มันก็จะเป๋นเรื่องเป๋นราวเหล่านั้นไปเหีย อี้นะ อันนี้ก็ย้อนมาอู้ว่าพรหมเนี่ยพัฒนาตั๋วเก่าได้ แต่จะไปติดอยู่ในอารมณ์ฌานเหล่านั้น ก็เป๋นเหตุบ่สามารถจะฮู้ในอริยมรรคมีองค์แปดได้ ฉะนั้นภพภูมิมนุษย์เนี่ยพัฒนาตั๋วเก่าได้ดีที่สุดละ ใผตี้มาเกิดเป๋นมนุษย์ กิจโฉปฏิลาโภ ก๋านเกิดเป๋นมนุษย์เป๋นของยากนะ เพราะฉะนั้นจุ่งมั่นใจ๋แล้วก็ภาคภูมิใจ๋ว่าเฮาเกิดเป๋นมนุษย์ แล้วเฮาประเสริฐที่สุด แล้วก็พัฒนาตั๋วเก่าขึ้นไปได้โตยญาติโยมตังหลาย บ่ต้องไปกึ๊ดว่า เออ จะไปเกิดเป๋นนก เป๋นนั้น เป๋นสิ่ง เป๋นหิ่งห้อย เขาอยู่ด้วยความยากลำบาก บ่ประเสริฐเต้ามนุษย์ ไปเกิดเป๋นเตวดาก็ติดในความสุข ไปเกิดเป๋นพรหมก็ติดในความสุข เตวดาติดความสุขตางกามคุณห้าตางปายนอก ส่วนพรหมติดความสุขตางปายในใจ๋ ทีนี้พุทธเจ้าก็บอกว่าสิ่งเหล่านี้มันบ่ป๊นตุ๊กข์ แต่ก๋านตี้เฮาอยู่เป๋นมนุษย์เนี่ยพัฒนาได้ เพราะว่าเฮาหันความตุ๊กข์ 50% ความสุข 50% เมื่อใดก็ต๋าม ตี้ดัชนีชี้วัดว่าเฮามีความตุ๊กข์นัก 80 เฮาจะเหลือความสุขแค่ 20% แต่เมื่อใดตี้เฮามีความสุขนักขึ้น ดัชนีชี้วัดว่าเฮามีความสุขเถิง 90% นั่นหมายความว่าความตุ๊กข์เฮาเหลือแค่ 10% แต่บ่มีความสุขใดบนโลกใบนี้ตี้จะได้ครบ 100% เต็ม บ่มี เพราะว่าเฮายังมีร่างกายสังขารตี้ต้องมีความเกิด ความแก่ ความเจ็บ ความต๋ายอยู่นะฮะ และสิ่งเหล่านี้มันเป๋นภัยซ่อนเร้น รอวันตี้เฮาจะต้องเถิงก๋านอันดับลง ซึ่งความต๋ายเหล่านี้นะ มันจะเป๋นศัตรูตั๋วฉกาจฉกรรจ์สำหรับผู้ตี้ร่ำรวย มีสุขภาพดี มีมิตรตี้ดี มีเงินคำกำก๊า และมีต๋ำแหน่งยศถาบรรดาศักดิ์ตี้ก่ำลังเจริญรุ่งเรืองอยู่ ยังได้ปะความสุข ปะความสัมพันธ์ตี้ดีในครอบครัว คนรอบข้างหื้อก๋านยอมฮับ มันเป๋นความสุข เป๋นศัตรูอันฉกาจฉกรรจ์ นั่นก็ได้แก่ความต๋ายนี่แหละ แต่ขณะเดียวกั๋นตรงกั๋นข้าม ความต๋ายนี่ก็เป๋นมิตรตี้แสนดีเหลือเกิน สำหรับคนตี้ทุพพลภาพ เป๋นคนตี้เป๋นโรคตี้ 3 วันดี 4 วันไข้ เป๋นโรคตี้ทำหื้อเฮาต้องทนทุกข์ทรมาน เสียเงินเสียทอง บางคนก็ต้องขึ้นศาลลงศาล บางคนก็ต้องมีความผิดหวังอกหัก โดนไล่ออกจากงาน มีปัญหากับครอบครัว มีปัญหากับสิ่งนั้นสิ่งนี้ จักหน้าบ่เถิงหลัง เงินคำกำก๊าบ่มี ติดหนี้ติดสิน เนี่ย ล้วนแล้วแต่เป๋นตุ๊กข์ตี้สุดละ ถ้าเป๋นตุ๊กข์แล้วก็ เฮาต้านตังหลายก็มากึ๊ดว่า เออ ต๋ายต๋ายไปเหียก็เดีย เนี่ยนะ เนี่ย เฮาจะหันว่าคนมันจะลำพึงลำพันแบบนี้กั๋น ซึ่งบ่ใจ้ปัญหาก๋านแก้ตี้ถูกต้อง แต่อย่างใดก็ต๋าม คนตี้เจ็บเป๋นเย็นอุ่นอะหยังก็แล้วแต่ ประสบแต่ความผิดหวังเนี่ย มันจะเป๋นมิตรตี้ดี นั่นคือความต๋าย ทีเนี้ยศรัทธาญาติโยมตังหลาย เฮาหันความสุข 50% ความตุ๊กข์ 50% แล้ว ก็มนุษย์สามารถพัฒนาตั๋วเก่าได้ เพราะมันหันไตรลักษณ์ง่าย คืออนิจจัง ทุกขัง อนัตตา ความหมายก็คือว่า พอมันจะตุ๊กข์อะ มันก็บ่ได้ตุ๊กข์ตลอด คนเฮาบ่ได้ตุ๊กข์ตลอดชีวิตนะ มันก็มีบางช่วงพ่องตี้เถิงจุดตกต่ำ บางช่วงก็ขึ้นสูง เปิ้นเถิงบอกว่ายามขึ้นสูงอะ น้ำขึ้นหื้อรีบตัก มีเงินมีคำก็เก็บไว้ เมียดไว้ ใจ๊จ่ายหื้อมันปอดี ยามตุ๊กข์จ๋นก็ใจ๊จ่ายหื้อมันบันยะบันยัง ก้อยยอม ก้อยทำ ก้อยแป๋ง ก้อยเยียะไป อันเนี้ยก็จะประคับประคองชีวิตหื้อมันผ่านป๊นไปแต่ละช่วงแต่ละวัย แต่สุดท้ายเฮาก็ต๋ายไป มันก็เหมือนละครตี้เฮาผ่อ ก็เหมือนมวยตี้หมดยกนั่นน่ะ นะ มันก็บ่สามารถตี้จะตัดสินอะหยังได้เลยอะ ศรัทธาญาติโยม ละครก็จบไปเป๋นต๋อนๆ กว่าจะอวสาน ส่วนมวยนั่นก็เป๋นยกๆ นะ กว่าจะตัดสิน ก๋านจะตัดสินได้นะ ก็เถิงยามใดก็ต๋ามตี้เฮาต้านตังหลายจะต้องเข้าสู่ความเป๋นมรรคผลนั่นแหละนะ ทีนี้ศรัทธาญาติโยมต้านตังหลายก็ปิ๊กมาผ่อสภาวะจิตใจ๋นะ ก๋านปฏิบัติของเฮาดีกว่าเนาะ ก๋านปฏิบัติตี้ดีนั้น อาตมาแนะนำศรัทธาญาติโยมต๋ามกำสอนของพระสัมมาสัมพุทธเจ้า นั่นก็ได้แก่ตี้อาตมาเน้นย้ำโดยบ่อยครั้งว่าธรรมของพระสัมมาสัมพุทธเจ้าพระองค์ท่านเนี่ย ได้หื้อสาวก หรือว่าพระสงฆ์องค์เจ้า ภิกษุสามเณร และฆราวาสญาติโยมนั้นได้ปฏิบัติ นั่นก็ได้แก่มรรคแปด อริยมรรคมีองค์แปด แล้วก็ควรตี้จะฮู้อย่างยิ่งในเรื่องของอริยสัจสี่ แล้วก็มารวมลงทุกอย่างทุกสิ่งเนี่ย พุทธเจ้าบอกว่ามารวมลงตี้อานาปานสติ ก๋านกำหนดฮู้ลมหายใจ๋เข้าหายใจ๋ออก ฝึกสติของตั๋วเก่านะ เพราะว่าอานาปานสติ หรือว่าก๋านกำหนดลมหายใจ๋เข้าหายใจ๋ออก บ่ว่าจะกำหนดว่าพุทโธ สัมมาอรหัง นะมะพะทะ กำใดก็แล้วแต่นะฮะ จะนับ หนึ่ง สอง สาม สี่ อันใดก็แล้วแต่ หรือว่าบ่กำหนดกำอันใดก็แล้วแต่ ถ้าฮู้ลมหายใจ๋เข้าหายใจ๋ออก ฮ้องว่าอานาปานสติ อานาปานสตินี่แหละเป๋นเหตุเป๋นปัจจัยนะ เป๋นธรรมอันยิ่งยวดตี้จะนำปาหื้อไปป๊น ไปเหียยังวัฏฏะสงสารนะ นั่นก็คือมรรคผลนิพพานได้ พุทธองค์จึงได้ตรัสสอนว่าใผตี้ใค่ป๊นจากความตุ๊กข์ความยาก ก็เจริญอานาปานสติ กำหนดลมหายใจ๋เข้าออก หวังผลสองประก๋านด้วยกั๋น นึ่ง จะต้องเป๋นพระอรหันตเจ้าในปัจจุบัน สอง เมื่ออาสวะกิเลสอย่างหยาบนะ เรียกว่ายังหมดไป แต่ว่าอาสวะกิเลสอย่างละเอียด โอลัมภคิยสังโยชน์บ่หมดเตื้อ ก็เป๋นเหตุเป๋นปัจจัยหื้อเป๋นพระอนาคามี อย่างเนี้ย ฉะนั้นศรัทธาสาธุชนญาติโยมตี้ได้สดับรับฟังอยู่เนี่ย ถ้าจะปฏิบัติต๋ามกำสอนของพุทธเจ้าง่ายๆ เลย บ่ต้องอะหยังนักอะญาติโยม กำหนดฮู้ลมหายใจ๋หั้น แล้วทีนี้ก็จะมีคนถามอาตมาว่า เออ แล้วก็บ่มีเวลา แล้วเฮาจะเยียะใดนะ บางเตื้อบ่มีเวลาหรอก ลมหายใจ๋นั่นน่ะ แล้วก็มีครูบาอาจ๋ารย์เปิ้นก็ถามเหมือนกั๋นว่า อ้าว แล้วเฮาบ่มีเวลาปฏิบัติ แล้วเฮามีเวลาหายใจ๋ก่อ มันก็เถียงเปิ้นบ่ได้เหมือนกั๋นนะเนาะ ดังนั้นเมื่อเวลา อาตมาว่าเวลาเฮาตี้เฮาจะปฏิบัติเนี่ย เฮาจะอยู่ตี้ไหนก็ได้ เฮาก็สามารถตี้จะเป๋นตี้ปฏิบัติเฮาได้ แต่ก่อนก็กึ๊ดว่า เออ ต้องไปเปิดคอร์สนะ ปฏิบัติธรรม 3 วัน 5 วัน 7 วันตี้หั้นตี้นี่นะ หรือว่าไปเยียะตี้หั้นตี้นี่บ่ได้ เข้าไปแต่ห้องน้ำ กำหนดปฏิบัติธรรมบ่ได้ ถ้าจะเป๋นบาป อย่างงี้นะ กึ๊ดกั๋นอย่างงี้เหมือนกั๋น แต่ตี้แต๊แล้วเนี่ย อ๋อ ถ้าเฮามาเข้าใจ๋ธรรมชาติ เข้าใจ๋ธรรมชาติตี้พุทธเจ้าได้สอนหื้อว่าธรรมะคือธรรมชาติ อันเป๋นไปโดยสภาวธรรม มีความเกิดขึ้นตั้งอยู่ดับไป แล้วเฮาจะเข้าใจ๋ว่าก๋านปฏิบัติธรรมเนี่ย ทำได้ทุกตี้ ศรัทธาญาติโยมตังหลาย เพราะว่าเฮาบ่ฮู้ว่าความต๋ายเนี่ยมันจะมาเมื่อใด มันบ่มีนิมิต บ่มีเครื่องหมาย มันบ่ได้บอกเฮาว่า เวลาเข้าห้องน้ำเดียวเนี่ยบ่เป๋นหยังเน่อ ออกมากั๋นนะ แล้วก็แหมปู๊นเนาะ 40 ปี๋ไปหน้าจึงจะต๋าย มันบ่ได้บอกเนี่ย จ๋าบ่ดีเฮาเข้าไปในห้องน้ำไปมื่น ผะเลิดต้าวหัวนอกต๋ายก็ได้ แม่นก่อ หรือเข้าไปในห้องน้ำแล้วอาบน้ำเส้นเลือดในสมองแตกนะ เนื่องจากว่าเส้นเลือดเปราะบาง ตางเหนือเฮาเปิ้นฮ้องว่ามันเสื่อม อยู่ดีกิ๋นดายฮ้อนนะ บ่เอาน้ำไปหดแข้งหดขา เอาน้ำหดหัวลงนี่นะ เนี่ยเปิ้นฮ้องว่าความดันมันขึ้น เส้นเลือดสมองแตก หรือบางครั้งก็อาจจะขับรถไปเกิดอุบัติเหตุก็ได้นะ บางครั้งก็อาจจะมีสิงสาราสัตว์ตี้เฮาบ่ฮู้บ่หันนะ พอดีมันหลุดออกจากกรงออกมา มันมาขบเฮากา หรือบางครั้งก็อาจจะมีเหตุภัยธรรมชาติ ลมหลวงฟ้าใหญ่ ลมหลวงมากา หรือว่าอาจจะเป๋นโรคภัยธรรมชาติตี้เกิดความฮ้อนนัก และเกิดฮีทสโตรกขึ้นมานะ เป๋นลมแดด ฮ้อน อุณหภูมิร่างกายฮ้อน ก็เลยลวดต๋ายไป อย่างเหมือนดาราดาเลอเนี่ยเป๋นกั๋นนักเนี่ย แล้วก็คนหนุ่มก็เป๋นได้แหม คนใหญ่ก็เป๋นได้ คนเฒ่าก็เป๋นได้ ละอ่อนก็มีโอกาสเป๋นได้ ฉะนั้นความต๋ายมันบ่มีนิมิต บ่มีเครื่องหมาย บ่ได้บ่งบอก แล้วเฮาจะเยียะใดเกียมตั๋วต๋าย ก็ด้วยเนี่ย หื้ออยู่กับลมหายใจ๋เข้าหายใจ๋ออก แล้วเวลาเฮาเดิน แล้วเฮาเยียะใดเนี่ยนะ เดินก็ต้องมีสติแหม ญาติโยมตังหลาย อาตมาก็ไปปะอยู่คลิปคลิปนึ่งนะ เออ น่าสนใจ๋ดี เป๋นตั๋วอย่างตี้ดีนะ พอดีเปิ้นแชร์กั๋นออกมาเป๋นคลิปเพื่อการดูแลสุขภาพ เปิ้นบอกว่ามีผู้สูงวัยท่านนึ่งนะ ก็เดิมเปิ้นก็เป๋นคนตี้บ่ได้ออกก๋ำลังก๋าย แต่เนื่องจากว่าแม่ของเปิ้นนั้นจะเข้าสู่ภาวะสุดท้ายแห่งชีวิต คือจะต๋าย ทุกคนนี่ก็บ่กล้าบอก แล้วก็แม่เปิ้นก็หันมาผ่อ บินมาถามว่า เออ แล้วจะเยียะใดดี กำอู้นี่ก็สะท้อนใจ๋ กิ๋นใจ๋เปิ้นว่า โอ้ ก็ในเมื่อแม่จะต๋ายแล้วจะหื้อเยียะใดอ่ะ นะ มันเยียะหยังบ่ได้ละ จะหั้นมาก็เลยตั้งอกตั้งใจ๋ศึกษาธรรมกำสอนของพระพุทธเจ้า แล้วก็มากึ๊ดว่าต้องดูแลสุขภาพตั๋วเก่า ก็เลยโดยใจ๊หลักธรรมกำสอนของพุทธเจ้ามาปรับใจ๊ นั่นก็คือโล่นไปตวยนะ วิ่งไปตวย แต่มีสติในก๋านก้าวย่าง เออ เข้าท่าเว้ยนะ เวลาเดินก็มีสติในก๋านก้าวย่าง หื้อมีสติอยู่กับตั๋วเก่า โอ้ อันนี้สุดยอด เป๋นอุบาสกตี้ปฏิบัติซึ่งธรรมของพุทธเจ้า เนี่ย ศรัทธาญาติโยม เวลาโยมจะออกก๋ำลังก๋าย โยมก็หื้อฮู้อย่างอี้ ได้ตึงก๋ำลังก๋ายก๋ำลังใจ๋ แต่เวลาเฮาบ่สามารถจะโล่นจะแล่นไปไหนได้ เฮาจะบอกว่า เออ เฮาสุขภาพบ่ดี เฒ่าแก่ละ บ่เหลือนี่เขายังบ่หื้อโล่นแล่นไปไหน นะ เฮาก็เดินแล้วมีสติเอากะ ซ้ำดีอะ บ่มีความผิดพลาดหื้อเฮานั้นต้องไปมื่นไปต้าวไปล้มตี้ไหน มีสติของเฮาเนี่ยสำคัญตี้สุดเนาะ เออ แล้วบางคนบอกว่ามีปัญหากับหัวเข่าเนี่ย อาตมาก็เริ่มมีปัญหากับหัวเข่าละ ก็มาสังเกตว่า โอ้ เฮายังหนุ่มยังน้อยอยู่เนี่ย ก๋างคนเนี่ยเฮามีปัญหาหัวเข่า มันมีปัญหาแต๊นะโยม อย่างอื่นบ่เป๋นหยังสักอย่างอะ ปัญหาหัวเข่าอาตมาเนี่ยมันมีความฮู้สึกว่ามันเริ่มเจ็บ แล้วเวลาเฮาสวดมนต์ไหว้พระเนี่ย เฮาก็จะคุกเข่าเนาะ ป้อละแม่อย่างเงี้ย เอ็นเฮามันเข่ง ตี้สำคัญเวลาเจริญกรรมฐานสมาธิเนี่ยก็จะนั่งนะ นั่งสมาธิ เตื้อก็ 5 นาที 10 นาที เตื้อก็เกิ่งจั่วโมง เตื้อก็จั่วโมง เตื้อก็ 2 จั่วโมง ก็แล้วแต่โอกาสเวลา มาสังเกตตั๋วเก่าเนี่ย โอ้ อะหยังมีจ๋ำเลือดออกมาตี้หัวเข่าตั๋วเองนะ โอ้ เป๋นสัญญาณบ่ดีแล้วเนี่ยเนาะ ก็เอ๊ะ เวลาไปไหนก็ฮู้สึกว่าน้ำหนักตั๋วก็บ่ใจ้ว่าจะนักนะ ก็อาจจะเกินมานิดหน่อยนะ หรืออาจจะอยู่ในระดับมาตรฐาน มากึ๊ดหาสาเหตุตั๋วเก่า เพราะพุทธเจ้าบอกว่าหื้อเฮาสาวไปหาสาเหตุ อาตมาก็มากึ๊ดว่า โอ้ กล้ามเนื้อของเฮามันถ้าหยังแมะ กล้ามเนื้อบ่แข็งแรง เพราะสังเกตแต่ก่อนน้ำหนักเกินเป๋น 10 กว่ากิโลอะ อาตมาออกก๋ำลังก๋ายนี่บ่เกยเจ็บเข่า ก็เลยลองใจ๊วิธีเดิน ผ่อญาติโยม เอาเดินมาหน่อยนะ ก็ซื้อลู่วิ่งไว้เหียตั๋วนึ่ง เพราะตุ๊เจ้าเนี่ยมันไปวิ่งไปแล่นเปิ้นมันบ่เปิงเนาะ เออ ก็ออกก๋ำลังก๋ายก็ใค่ได้สุขภาพดี ก็ลองเดิน เดิน เดินบนลู่วิ่งสักเกิ่งจั่วโมงป๋าย สัก 40 นาทีอะ ตกแหมวันมาหายแซ็บ อาก๋านเจ็บหัวเข่า ญาติโยมตังหลาย ลองผ่อเต๊อะ อันนี้ลองแล้วเถิงได้กล้าอู้ แล้วเวลาเฮาเดินเฮามีสติอะโยม เฮามีสติสัมผัสปื๊น เฮาสัมผัสไป บ่ว่าจะเป๋นขวาซ้ายก็ดี พุทโธ ธัมโม พุทโธ ธัมโม หรือพุทโธ พุทโธก็แล้วแต่ ธัมโม ธัมโม นึ่ง สอง นึ่ง สอง ขอหื้อเฮามีสติในขณะตี้เฮาเดิน ฮู้ว่าเดินอยู่เนี้ย โอ้ เข้าท่าเนี่ย เป๋นก๋านเจริญกรรมฐานอย่างดีเลย พอเสร็จแล้วจากหั้น เฮาเหน็ดเฮาเหนื่อย เฮาก็นั่งลงมาอยู่ตี้กำหนดลมหายใจ๋ เพราะมันฮ้อน มันเยียะหยังบ่ได้เตื้อ นะ กำหนดลมหายใจ๋เข้าหายใจ๋ออก โอ้ สมาธิตั้งโวยขนาดเลย กำเดียวเลย นะ อยากจะแนะนำหื้อศรัทธาญาติโยมว่า ถ้าเฮาจะทำอะหยังก็ต๋าม ก๋ายกับใจ๋มันเชื่อมโยงกั๋น เวลาเฮาจะปฏิบัติธรรม หื้อทุกสถานตี้เป๋นสถานตี้สำหรับปฏิบัติธรรมได้หมด เข้าห้องน้ำก็กำหนดลมหายใจ๋ได้ พอเวลามันได้กลิ่นก็กลิ่นหนอ หรือเฮาบ่ได้กำหนดหนอก็ฮู้ว่า อ๋อ ร่างก๋ายมันสกปรกโสโครก มันเป๋นสิ่งตี้น่ารังเกียจรังงอนเนาะ มันอยู่ตี้ไหน อ๋อ ก็อยู่ในตั๋วเฮานี่เนี่ย กิ๋นอะหยังเข้าไปพ่องอะ นะ กิ๋นแก๋งหน่อ เวลาเลือก เฮาเลือกเอาแก๋งหน่อ กิ๋นอาหารลำๆ ต๋ำส้ม นะ ถ้าเป๋นคนหนุ่มก็พิซซ่า นะ กิ๋นเข้าไปแล้ว ไอติมอะ มันจะแยกออกมา ก๋องนั้นเป๋นพิซซ่า อันนั้นเป๋นไอติม อันนั้นเป๋นแก๋งหน่อ มันมีโล ป๋นกั๋นหั้นนะ ออกมา ปุโธ่ เหม็นก็เหม็น ขนาดมือเฮาบ่ดาย เฮายังบ่ใค่เอาไปโดนนะ ญาติโยม คนสมัยบ่าเดี่ยว สมัยก่อนเป๋นส้วมซึมเนาะ ยังหันด้วยต๋าโจกลงอะ บ่าเดี่ยวเนี่ย ปุโธ่ เป๋นชักโครกเนี่ย หนีบแล้วหนีบแหมอยู่หั้นน่ะ นะ เอาแข้งมาหนีบ บ่หื้อมันได้กลิ่นนะ เอาผ้ามาปก กดชักโครกไปกำ หายแซ็บเหลือน้ำใส คนเฮานี่มันก็หลอกตั๋วเก่าเหมือนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย วิธีก๋านปฏิบัติง่ายๆ ตี้พระสัมมาสัมพุทธเจ้าทรงตรัสไว้ แล้วพระองค์ท่านก็ทรงแนะนำตวยว่า จะปฏิบัติกี่เวลาดี พระองค์บอกว่าขอหื้อได้อย่างน้อยสามเวลา นะ ฟังผ่อเหมือนสามเวลาหลังอาหารได้ เปิ้นฮ้องว่าเจ๊า เมื่อตอน และก็แลง แนะนำภิกษุสงฆ์องค์เจ้าตังหลายเนี่ย เปิ้นบอกว่าภิกษุตังหลาย เธอพึงเจริญอานาปานสติ กำหนดลมหายใจ๋เข้าออก เพราะว่ามีอานิสงส์นัก ปฏิบัติอยู่เพียงแค่สามเวลา ภาคเมื่อเจ๊า หลังจากฉันเจ๊าเสร็จ กำหนดลมหายใจ๋เข้าหายใจ๋ออกตี้ใดก็ได้ หื้อตั้งมั่น ภาคเมื่อตอน หลังจากฉันภัตเสร็จก็ดี ภาคเมื่อแลงก็ดี สามเวลาเนี่ย เวลาเพียงแค่ชั่วลัดนิ้วมือเดียว ก็คือน้อยเดียวเต้าอั้นน่ะ ถ้ามีความสงบได้แค่นั้น ขึ้นชื่อว่าบริโภคก้อนข้าวของญาติโยมโดยไม่เสียเปล่าเลย จะกล่าวไปยังตี้จะทำหื้อยิ่งไปกว่านั้น นั่นก็คือ 3 นาที 5 นาที เกิ่งจั่วโมง หรือแล้วแต่ไป นะ เป๋น 2 ชั่วโมงก็แล้วแต่ พุทธองค์ยังตรัสสอนไว้เลยว่า อานาปานสติเนี่ยมีอานิสงส์นัก แม้เฮาตถาคตยามเป๋นพระโพธิสัตว์ในอดีตชาติ เฮาตถาคตก็อยู่ด้วยวิหารธรรม นั่นก็คืออานาปานสติ กำหนดลมหายใจ๋เข้าหายใจ๋ออก กายของเราไม่ลำบากเลย ตาของเราไม่ลำบากเลย นั่นแสดงให้หันว่า ใผเจริญอานาปานสติ กำหนดลมหายใจ๋เข้าหายใจ๋ออก มีสติอยู่เนี่ย ร่างกายเนี่ยมันจะฮักษาตั๋วเก่าได้ แล้วก็ต๋าก็จะดีตวย อันนี้พุทธเจ้าเปิ้นตรัสสอนนะญาติโยม เพราะฉะนั้นใผก็ต๋ามตี้ใค่มีสุขภาพดีเนี่ย แนะนำหื้อนั่งสมาธิ แนะนำหื้อกำหนดลมหายใจ๋ ศรัทธาญาติโยมตังหลาย วิธีก๋านนั่งอย่างใด พุทธเจ้าบอกว่านั่งตั๋วตรงนะ คู้เข่าเข้ามาโดยรอบ เปิ้นก็บ่ได้บอกว่าเอาทับซ้ายซ้อนขวาหยัง คือนั่งแล้วมันสบาย หรือบางทีเฮามีปัญหาหัวเข่าแต๊ก็บ่เป๋นหยังอะ นั่งบนเก้าอี้ แต่ต้องระวังนะ ไปหลับนะ ดีบ่ดีก็ตักหงายลง ตี้เปิ้นหื้อนั่งขดถวายหงายอุ้งตี๋นนะ มันมั่นดี แล้วเวลาเฮาอยู่ตังลุ่ม มันก้นมันหยังมันก็บ่อันตรายนักเนาะ ฉะนั้นแล้วอาตมาก็ขอแนะนำญาติโยมไว้อย่างอี้ จะไปปล่อยวันเวลาหื้อมันล่วงเลยไปเปล่าโดยปราศจากประโยชน์เลย สิ่งตี้เฮาได้มาคืออายุ แล้วเฮาจะต้องคืนชีวิตสู่ธรรมชาติ เมื่อเฮาคืนชีวิตสู่ธรรมชาติ ใผเลยในตี้นี้จะตอบได้ว่าเฮาจะปิ๊กมาเป๋นมนุษย์คนเฮาแหมเมื่อใด เฮาบ่ฮู้ เพราะพระสัมมาสัมพุทธเจ้าว่าบ่แน่ โอกาสตี้จะเกิดมาเป๋นมนุษย์เนี่ยยาก ยากยิ่ง นะ ขนาดว่าสัตว์เดรัจฉานยังว่ายากแล้วหั้นก่อ แต่ก๋านตี้เฮาจะเกิดมาเป๋นมนุษย์แหมกำเนี่ยยากครับ ฉะนั้นแล้วเนี่ย เป๋นสิ่งตี้เฮาจะต้องฟั่งปฏิบัติ ฟั่งกระทำ หื้อนักขึ้นยิ่งๆ ขึ้นไป และจะได้อานิสงส์สองอย่างดังตี้กล่าวแล้วนั้น แม้บ่หมดอาสวะกิเลสก็จะต้องไปเป๋นจั๊นสุทธาวาสห้า คือพระอนาคามีก็นิพพานได้ 064 092 0919 064 092 0919 สาธุชนญาติโยม สดับรับฟังธรรมอยู่ตี้ไหน เจริญปอนโทรเข้ามาในช่วงเวลาดังกล่าวได้เนาะ อาตมาก็จัดรายการอยู่ทุกๆ วันพุธเวลา5 โมงถึง 6 โมงเจ๊า นะ วันเดียวเนอะ ศรัทธาญาติโยม 7631 ขออนุญาตฮับสาย เจริญปอนโยม เออ แม่หลวงฟังอยู่เน่อ แม่หลวงฟังอยู่ เออ ธรรมกำสอนวันนี้หลวงจะจ๋ำไว้นะ เออ จ๋ำไว้ดี ปฏิบัติธรรมอย่างๆ นะ อยู่กับลมหายใจ๋ หลวงมีสติอยู่ตลอดอะ มีอยู่กับลมหายใจ๋เข้าออกเนอะ เจ้า ดีแล้ว หลวงอยากฟังเนี่ย ธรรมกำสอนวันนี้หลวงจะจ๋ำไว้เน่อ ขออนุโมทนาบุญเน่อ บุญฮักษาคุ้มครอง หลวงไปวัดไปวา ไปกู้ศีลใส่บาตรหน้าบ้าน วันเสาร์วันอาทิตย์เนาะ วันพระก็ไปอยู่ แต่มันแบบว่าใก้วัดเนาะ เออ เฮาไปยากก็บ่เป๋นสัง ของเขาอุบัติเหตุบ่ดีก็พยายามไปอยู่ แม่น เจ้า เจ้า บ่ดีไปตี้ไก๋ตี้อันใด สาธุเน่อ อนุโมทนาเน่อ สาธุ เจ้า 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 แม่หลวงบ่ดีไปไก๋ไหนเน่อ เพราะว่าสุขภาพพลานามัยบ่สมบูรณ์แข็งแรง อันใดก็ต๋ามนะ ขอหื้ออยู่กับตั๋วเก่านะ อยู่กับตั๋วเก่า อยู่กับลมหายใจ๋เนาะ เนาะ ถ้าอยู่กับลมหายใจ๋ได้ก็ดีนะ เป๋นอานิสงส์ตี้ยิ่งใหญ่เน่อ อันนี้ก็เป๋นมาอันแม่อุ๊ยแม่หลวงนะ ปี้น้องจาวไตลื้อ ดอยสะเก็ดเปิ้นโทรมาเนาะ ศรัทธาญาติโยมโทรเข้ามาแหมครั้งเนาะ เพราะว่าบ่ได้ฮับตะกี้เนาะ 064 092 0919 นะ เพราะว่าสายซ้อนกั๋นเนาะ ก็มาตั๊กตายอู้จ๋าปราศรัย มีกำท่องกำถามก็เจริญปอนได้ ศรัทธาญาติโยมจะโทรมาเพื่อถวายก๋ำลังใจ๋ 2277 เจริญปอนโยม สวัสดีเจ้า ฟังอยู่เน่อ ท่านครูเจ้า โทรมาจากตี้ใดจ๊ะ แม่ศรีวิไล ปาลานเจ้า ดอยสะเก็ด เจ้า ศรีวิไล ปาลาน ดอยสะเก็ด อยู่กับปัจจุบัน เจ้า อารมณ์ก่อ เจ้า ฟังติดต๋ามได้ผลได้ เดี๋ยวๆ เนาะเจ้า เดี๋ยวๆ อัน บ่ได้ถามว่าฟังบ่ฟัง ฟังแน่นอนเนาะ แต่ว่า เจ้า อันได้ภาวนาพ่องก่อ อยู่กับลมหายใจ๋นะ เจ้า ภาวนาคืนเจ้า เออ ไปเอาก็เมื่อคืนเนาะ เมื่อวันก็เอาได้เนาะ ก็นี่ฮู้แล้วเนาะ เจ้า เออ จะไปหื้อเวลามันล่วงเลยไปเปล่า แม่ว่าได้ยินท่านเตสน์น่ะ สวดมนต์น่ะ กูเต๋อไปใจ๋กะ มีคนอู้หลายคนแล้วว่าเสียงคล้ายกั๋น แต่บ่ใจ้อาตมาละ บ่ใจ้ท่านกะเจ้า อ๋อ บ่ใจ้ฮะ อ๋อ อาตมาบ่ค่อยจะสวดมนต์บทหมู่นี้สักเต้าใดเอกอะ คือเป๋นเสียงของมันคล้ายกั๋นบ่ดายเนาะ หลายคนอย่างทำวัตรเจ๊าวัตรแลงเนี่ย เปิ้นก็ถามเหมือนกั๋นว่า เอ๊ะ เสียงท่านบ่ใจ้กายนะ เหมือนเลย แม่ก็ว่าเสียงท่านเหรอ โอ้ ก็บ่ใจ้เก่าฮะ แม่ก็เคยได้อะ เจ้า ตี 3 อะ เออ อนุโมทนา อันนั้น เจ้า อันไหนเป๋นสิ่งตี้ดีก็ทำต่อไปนะโยมเนอะ เจ้า ไปลืมกำหนดลมหายใจ๋เข้าออกยามว่างๆ อยู่ตี้ไหนก็แล้วแต่เนาะ เจ้า เจ้า สาธุ เป๋นก๋ำลังใจ๋หื้อเนอะ เจ้า สาธุ ต๋ามเนอะ อนุโมทนาตวยเนาะ ก๋านสวดมนต์นี่มันก็มีเนาะ ก็ เอ๊ะ หลายคนก็ว่าเสียงเหมือนคล้ายท่านนะ ก็ถาม อาตมาก็งงเหมือนกั๋นบางครั้งเนาะ พอมาฟังผ่อ เออ นี่เสียงเฮากายนะ พอเวลาคนเฮาอู้กับก๋านตี้เฮาฟังเสียงเฮาเวลาอัดเนี่ย มาฟังผ่อมันจะบ่เหมือนกั๋นนะ เนื่องจากว่าเฮาอู้มาเนี่ย มันมีกล่องเสียงตี้อยู่ตังใน มันจะได้ยินเสียงทุ้มตวย แต่พออัดเสียงแล้วไปฟัง เฮาจะว่าใค่หัวเสียงเฮาอะ เฮาจะตลกเสียงเฮาว่า โอ้ มันอี้ตวยกาเอ๊ะนะ ฟังดูบ่เพราะบ่เปิง แต่เปิ้นฟังเสียงสวดมนต์นะ ก็ว่าคล้ายกั๋น อาตมาได้ไปได้ยินเหมือนกั๋น ทำวัตรเจ๊าก็หา วัตรเจ๊าวัตรแลงอย่างเนี้ย เปิ้นก็ทำกั๋น พระผู้มีพระภาคเจ้าเป็นพระอรหันต์ อย่า เสียงมันคล้ายๆ กั๋น ก็เฮาก็สวดเยียะปกติอะนะ 5345 อ่ะ เจริญปอนโยม ฮัลโหล ดักปิ้งบิงบอย ฮัลโหล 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 เออ อยู่ตางใดจ๊ะ อ๋อ หลับเหียแล้วกา ขอโต้ษเน่อ อ่ะ โทรเข้ามาใหม่เนาะ 9948 เจริญปอนโยม กราบไหว้สาพระอาจารย์เจ้า โอ้ หายไปตางใดเถิงมื่น พอดี เมื่อคืนวันพุธละลืมทุกทีเจ้า วันนี้บ่ลืมละเจ้า เออ วันนี้ บ่ลืม ฟังอยู่เจ้า ฝนตกเหรอ ฟังอย่างนี้ ฝนตกเจ้า ตะคืนนี้ฝนตกจัดหนักเจ้า ห่าโหลงเหมือนกั๋นน่ะ น้องเงอก็ห่าโหลงเหมือนกั๋นน่ะ ห่าโหลงเจ้า แม่น ตะคืนดีอะก่อเจ้า ตะคืนก่อนนี่ไปใส่ขันดอกวัดสันพญางหลวง เปิ้นสรงน้ำพระธาตุเจ้า เอา อนุโมทนาบุญโตย จะไปร่วมสวดมนต์ทำวัตรเย็นไปเปิ้น แล้วก็เปิ้นมีเตสน์เจ้า เถิง 3 ทุ่มเจ้า ทุ่มเถิง 3 ทุ่ม แต่เปิ้นก็สวดมนต์ทุกวัน ทุกนี่ เวลาเจ้า 2 ชั่วโมง 10 โมงเถิงเตี้ยงเจ้า ไปร่วม และต๋อนบ่าย เจ้า ต๋อนบ่ายก็ 2 โมงเถิง 4 โมง และต๋อนเมื่อคืนทุ่มเถิง 3 ทุ่ม มีฟังเตสน์โตยเจ้า ก็ดี จ๋นเถิงวันตี้ 3 เจ้า มาบอกเอิ้นเจิญกล่าวข่าวสารเนาะ อนุโมทนาบุญโตย เจ้า พระอาจารย์ มีพระธาตุเสด็จมาจะหลายเจ้า ตี้วัดสันพญางหลวง พระอาจารย์ลองไปแอ่วเลย ไปถวาย เพราะตังเปิ้นก็เจิญนะเจ้า มีพระทันตธาตุของพระมหากัสสปะเจ้า เป๋นพระธาตุ พระเขี้ยวแก้วน่ะเจ้า ก็ไปไหว้ไปสากั๋นเนาะ ได้อนุโมทนา เจ้า ไปสิ แต่ ไปสรงน้ำพระธาตุโตยเจ้า ดีละ แล้วก็ เจ้า ไปลืมก๋านปฏิบัติโตย ญาติโยมตังหลายเนาะ ฟังน้ำฟังธรรม เจ้า ก๋านกิ๋นก๋านตาน อยู่กับปัจจุบันเฮาเนี่ย ลมหายใจ๋เข้า เจ้า หายใจ๋ออก แล้วอยู่ตี้บ้านได้เยอะ เจ้า พ่องเหรอ เจ้า ทุกวันนะเจ้า ถ้าเถิงมีเวลาหยังก็สามารถ จะเดินจงกรมเจ้า ถ้าเฮาอยู่ตังหลังบ้าน เฮามีหยังสงบเจ้า มีใผตึงมา มีใผมากวนเจ้า เดินจงกรมพ่อง เฮาอยู่บ่ได้ เฮาก็ก๋ำหนดลมหายใจ๋เฮาเจ้า ดีละ ทุกเวลา ดีละ เจ้า อนุโมทนาตวยเน่อ ดีใจ๋ตวย เจ้า สาธุ สาธุ ไหว้สาเจ้า เวลาก็หน่อยเนาะ ได้อู้ได้จ๋ากั๋นทีละเล็กละน้อย 0524 เจริญปอนโยม นมัสการครับอาจารย์ อ๋อ ท่านอาจารย์ครับ สาธุ ครับ สาธุครับผม โอ้ อาจารย์ธรรมะอาจารย์ยอดจริงนะ เมื่อกี้ผมโทรไปมันจังหวะมันไม่ค่อยนั่นนะ มัน ใช่ ขอบคุณ มันจะ เป็นจะกดสวิตช์ไง ครับ กดสวิตช์ของไอ้วิทยุอะ อ๋อ ขอบคุณ แล้วเมื่อคืนนี้ตอนอาจารย์เขาสำเร็จเขารักแกออกรายการนะ แกไฟติดนะอาจารย์เนาะ ครับ ไฟถึงจะติด พายุแรงเนี่ย ใช่ไหม ทางลำพูนหรือไงน่ะ ครับ มีลมแรงอยู่ ทางที่หลวงพ่ออาจารย์อะไร ที่ว่าหลวงพ่อบรรยงอะ อ๋อ ครับผม ครับผม โอเค ติดตามท่านอยู่เนาะ รายการนั้นเขาต้องตัดนะ เมื่อคืนผมก็ฟังอยู่พักหนึ่งครับ อ๋อ พอดีไปฟังอาจารย์ณัฐพงษ์ที่อยู่ข้างบนน่ะ ทางเหนือนู่นน่ะ ครับผม ครับ ณัฐพงษ์ก็เก่งนะ ครับ สาธุครับ ดีมากๆ เลย สู้อาจารย์ไม่ได้ ท่านเก่ง อาจารย์แน่นอนกว่า อ๋อ ไม่ครับ คือเราต่างคนต่างช่วยกันครับ ต่างคนต่างช่วยกัน มันเรื่องจริงอาจารย์ แต่อาจารย์ ครับ พรหมลูกปัดนี่มันคืออะไรอาจารย์ ขออภัยนะ มันเป็นพรหมที่เขาไปเกิดแล้วเนี่ย ทีเนี้ยมันเป็นพรหมที่ อาจารย์พุทธเจ้าไง ครับ อาราธบูสักการะบท มันเป็นพรหมที่ ใช่ภูเขาไหม ไม่ใช่ภูเขาครับ มันเป็นลักษณะของ ก็มีชีวิตนะ ภูเขาก็มีชีวิตนะ ครับ ไม่ มันเป็นลักษณะของพรหมที่เขา ไปซะก่อน ละสังขารก่อนไง ครับ พระเจ้าจะไป เขาอาศัย ไปโปรดคน ครับ อาศัยความไม่มีรูปอะเนาะ ความไม่มีรูป ความเป็นนามอย่างเดียวอะเนาะ ในสิ่งที่เขากำหนด ก็เลยไม่สามารถที่จะพิจารณาธรรมของพระสัมมาสัมพุทธเจ้าได้ แต่ผมคิดว่าน่าจะเป็นภูเขานะอาจารย์นะ เพราะภูเขาก็มีชีวิตเหมือนกันนะ ก็น่าจะอย่างนั้นมั้งครับ ผมก็ ต้องเวลาบท เวลาบทอะ ครับ ใช่ เพราะพวกนี้เขาเจริญสมาธิลึกมาก ลึกมาก มันเป็นแต่นามธรรมอย่างเดียวอะนะครับเนาะ แต่ถึงยังไง แต่ผมคิดว่าจะเป็นภูเขานะอาจารย์นะ ครับ ถ้าเป็นความรู้สึกอะนะ ภูเขานี่มันไม่ ฮะ ครับ เหมือนภูเขาที่มันนิ่งแล้วไม่มีอะไรจะไปหวั่นไหวเขาได้อะไรอย่างเงี้ยนะ ประมาณเนี้ยนะครับเนาะ ผมว่าใช่นะอาจารย์ ผมคิดว่าได้เป็นภูเขาอะ ครับ ภูเขาก็มีชีวิตอาจารย์ หินอะ อ๋อ ครับ ครับ ผมคิดนะ ครับผม นมัสการครับ ครับ สาธุครับ หลวงพ่อครับ ขออนุโมทนาครับผม พรหมลูกฟักเนาะ ในส่วนนี้ก็คืออรูปฌานทั้งสี่นะ อากาสานัญจายตนะ วิญญาณัญจายตนะ อากิญจัญญายตนะ และเนวสัญญายตนะ หมู่นี้เนี่ยบำเพ็ญฌานสมาบัตินะ โดยก๋านเป๋นอรูปฌาน ซึ่งมันเป๋นฌานนอกศาสนาเฮาพอสมควร ซึ่งพุทธเจ้าเองก็เกยไป ในยามตี้เป๋นเจ้าชายสิทธัตถะแล้วออกบวชใหม่ๆ ยังบ่ได้ตรัสรู้ ก็ไปศึกษากับอาฬารดาบสและอุทกดาบสเนาะ ทีนี้พุทธองค์ก็เอาง่ายๆ สรุปคือไปศึกษาแล้วลองปฏิบัติแล้วก็เข้าเถิงฌานสมาบัติแปด ก็หันว่ายังบ่เป๋นใจ้ตางแห่งก๋านบรรลุเนาะ สรุปอย่างอี้ ก็เลยถือว่าเอาวางลงไปเหียเนาะ ถือว่าเวลาพุทธเจ้าต้านแสดงธรรมครั้งแรกนะ ธรรมจักรกัปปวัตตนสูตรหมู่นี้ก็บ่สามารถตี้จะฮู้ธรรมได้ เพราะว่าอารมณ์ใจ๋เป๋นนึ่งเดียวแล้วก็เลิก บ่ได้อาศัยรูปนะ แต่อาศัยนาม จึงบ่ได้ยินเสียงเหล่านี้ไปนะ มีจิตเป๋นนึ่งเดียวต้านเนาะ แล้วก็บางองค์นั้นก็มีความฮู้สึกแค่เหลือแค่นิดเดียวน้อยเดียวขนาดเลยนะ จะว่าหายก็บ่หาย จะว่ามีก็บ่มี จะว่าบ่มีก็บ่ใจ้ อย่างอี้นะ มันเป๋นเรื่องตี้อู้ด้วยกำอู้บ่ได้ เหมือนหลวงพ่อเปิ้นว่าเนี่ย เอ๊ะ มีความฮู้สึกของผมเนี่ย คล้ายๆ กับว่าจะเป๋นภูเขาเนาะ เอ๊ะ ภูเขาก็มีชีวิต ก็ก๋านอุปมาของเปิ้นเนี่ยก็มีส่วนเหมือนกั๋น ก็ถูกเหมือนกั๋น เพราะว่าเหมือนคล้ายกับเปรียบเทียบ เปิ้นอู้ลักษณะเชิงเปรียบเทียบเนาะ ญาติโยมตังหลาย บ่ใจ้ว่าเป๋นภูเขาอยู่หั้นเลย เอ๊ะ ก็บ่ใจ้เนาะ อันนี้คือเป๋นเรื่องของธรรมะตี้ละเอียดอ่อนนะ แล้วก็เป๋นธรรมะตี้ลึกซึ้ง ก๋านเข้าสู่ฌานสมาบัตินี่เป๋นเรื่องตี้คนตี้เข้าเถิงเถิงจะทราบได้ดีเนาะ เรื่องของอรูปฌานทั้งสี่ ก็ขออนุโมทนาตวยนะครับ หลวงพ่อตี้ได้หื้อความฮู้และแนวความคิดเห็นตี้ดีมาก 6243 เจริญปอนโยม กราบนมัสการเจ้า แม่ฟังอยู่นะเจ้า จากไหนจ๊ะ ศรีโพธารามเจ้า ศรีโพธารามเจ้าเก่า เจ้า เนี่ย อยู่กับลมหายใจ๋พ่องก่อ เข้าออกเนี่ย ก็ว่าเนี่ย เฉพาะเมื่อคืน เมื่อคืนอย่างเดียวเจ้า เมื่อคืนอย่างเดียว อันต่อไป เจ้า ต่อมา ต่อไป ต่อไป นับตั้งแต่นี้ไปเนี่ย มีเวลาหื้อกำหนดลมหายใจ๋เนาะ นาทีเดียว 2 นาที 3 นาทีก็ได้เนาะ เจ้า อย่างอี้นะ แนะนำ แนะนำโยมเนาะ อ่ะ เจ้า หลับต๋าหน่อย อ่ะ เจ้า หายใจ๋เข้า หายใจ๋ออก เจ้า อ่ะ มันไปแอ่วตี้อื่นก่อ ใจ๋ไปแอ่วตี้อื่นก่อ ไปแอ่วก่อ เจ้า บ่ไปเนาะ อยู่ตี้นี่เนาะ เออ หื้อมันเป๋นอย่างเอี้ย กู้ครั้งหายใจ๋เข้าหายใจ๋ออก บ่หื้อมันไปตี้อื่น กำหนดอยู่ตี้นี่ตลอด ฝึกไปเรื่อยๆ สองครั้งแล้วมันไปก่อ เออ มันไปเตื้อดีละ สามครั้งแล้วหายใจ๋เข้าหายใจ๋ออก ครั้งตี้สามแล้วมันไปเตื้อ หายใจ๋เข้าหายใจ๋ออก ครั้งตี้สี่ไปก่อ มันไปเตื้อ เออ อันนี้แสดงว่าใจ๊ได้พัฒนาทุกๆ ครั้งอะ ยิ่งนักก็ยิ่งพัฒนาขึ้น แต่ถ้ามันไปก็บ่เป๋นหยัง มันแวบไปปุ๊บ เฮาก็ปิ๊กมามีสติฮู้มัน ฮู้เต้าตันว่า อ๋อ มันออกไปนะ พอฮู้เต้าตันว่ามันออกไปปุ๊บ มันไปแอ่วตี้อื่นละ มันจะดับตรงนั้น อาการดับเกิดขึ้นนะ ความดับเหล่านั้นเรียกว่าอนิจจังปรากฏ มันก็จะมากำหนดลมหายใจ๋ เริ่มต้นขึ้นตี้เฮาหายใจ๋ตี้บ่าเดี่ยวนี้ต่อ พุทธเจ้าหื้อหันอย่างอี้ มันเป๋นทั้งสมถะและวิปัสสนาในตั๋วได้ตวย เพราะฉะนั้นมันมีข้อดีอย่างอี้ แล้วเวลาเฮาอยู่ตี้ไหน โยมจะเดินไปบ้านเหนือบ้านใต้ ไปแอ่วบ้านแม่แก้วได้ก่อ ไปแอ่วบ้านแม่มาแม่มีได้ก่อ ไปแอ่วบ้านป้อคำได้ก่อ ได้ก่ะ ระหว่างตี้ไปเฮาก็มีสติเดินนะ ก้อยเดินไปขวาซ้าย ขวาซ้าย หรือว่าฮู้พุทโธ พุทโธไปก็ได้ บ่เป๋นบาป ซ้ำเป๋นบุญ ฮักษาสติไปอี้ ไปนั่งก็ฮู้ว่านั่ง อู้ก็ฮู้ว่าอู้ เดินปิ๊กก็ฮู้ว่าเดินปิ๊ก บ่ได้อู้กับใผ ก็อยู่กับลมหายใจ๋นี้ ดีกว่าจิตมันไปแอ่วตี้อื่น เอี้ย คือได้อานิสงส์ผลบุญมหาศาลยิ่งกว่าก๋านหื้อตาน ก๋านฮักษาศีลแหม ซึ่งเฮาบ่ฮู้ ถ้าพระพุทธเจ้าบ่มาแสดงเฮา อนุโมทนาเน่อ โยมเน่อ เจ้า สาธุเจ้า สาธุเน่อ บุญกำบุญจูเนาะ เจ้า เจ้า เพราะว่าเฮาจะเข้าใจ๋กำว่าภาวนาก็คือก่อนนอนก่อนหลับต้องแป๋งขันดงขันดอกไปวัดเกิน ต้องขึ้นขันห้าโกฏาก ถ้าบ่อั้นภาวนาบ่ได้เป๋นบาป โอ้ย มันเข้าใจ๋ผิดกั๋นทั้งหมดเลยล่ะ ญาติโยมตังหลาย อันนั้นก็ถามว่าดีก็ดีก่ะ เพราะเฮาเคารพนับถือ แต่เปิ้นบ่ได้ห้ามว่าบ่มีขันดอก ห้ามภาวนา เปิ้นก็บ่ว่า อันเวลาคนจะเป๋นจะต๋ายนอนแอบแฮบแล้วไปหายใจ๋พุทโธพุทโธ เปิ้นหื้อจะไปในตางตี้ดี อันก็เป๋นบาป อันนี้มันก็ เพราะว่าบ่นั่งภาวนานี่ มันก็ ฉะนั้นแล้วความหันตี้ถูกต้องนั้นก็คือภาวนาไหนได้หมด อยู่ในห้องน้ำก็ภาวนาได้ ยืนก็กำหนดภาวนาได้ ฮู้ตั๋ว นะ นอน นะ นอนป่วยก็ยิ่งดี นะ ภาวนาได้เป๋นอย่างดีเลย นะ พุทธเจ้าถึงบอกว่าก๋านบูชามีสองอย่าง นึ่ง อามิสบูชา บูชาโดยข้าวน้ำกำกิ๋น ปัจจัยสี่ ธูปเตียนมาลาของหอมต่างๆ นะ สอง ปฏิปัตติบูชา บูชาโดยก๋านปฏิบัติต๋ามกำสอนของพระองค์ท่าน ดูก่อนภิกษุทั้งหลาย บูชามีอยู่สองอย่างนี้ และปฏิปัตติบูชา ก๋านบูชาโดยก๋านปฏิบัติต๋าม เป๋นก๋านบูชาเราตถาคตอันยิ่ง แน่ แสดงว่าดีกว่า มีอานิสงส์นักกว่า นะ ฉะนั้นขอศรัทธาญาติโยมไปลืมเน่อ อยู่ตี้ไหนก็อย่าประมาทนะ เฮาเป๋นจาวพุทธ ปฏิบัติต๋ามกำสอนของพระสัมมาสัมพุทธเจ้าพระองค์ท่านเน่อ โอ้ย เวลามาเติงแหมละ หมดแหมละ ญาติโยมตังหลายเน่อ ก็ขออนุโมทนาเน่อ บุญกำบุญจู อยู่ดีมีสุข อายุ วัณโณ สุขัง พลัง แล้วมาปะกั๋นใหม่ในวันพุธหน้าต่อไปเน่อ เวลา 5 โมงเจ๊าเน่อ เจริญปอน องค์ใด